บ่ พอดีผ่านมาเห็นไอ้อาละใบนี่เพิ่นกำลังตัดผักแป้นอยู่จ้า ก็เลยมาขอถ่ายคลิปเพิ่น ขอถ่ายคลิปหน่อยเด้อ เอาเห็นถ่ายแต่ข้างหลังนี่บ่ได้เห็นหน้า 거기서 동네 쪽으로 차 돌리면 그걸로 간판 이렇게 하고 수 있다. ถ่ายคลิปตอนตัด 저걸로 간판 있어야 돼. 동네 쪽으로. เบิ่งเขาเจ้าตัดผักแป้นจ้า บ่เคยเฮ็ดจักเทื่อเด้นี่ อันเพิ่นไปขายจั่งซั้นเลยบ่ เป็นตะกร้า อ๋อ อันนี้คือเสร็จเรียบร้อย ตัดแล้วก็เกิดใหม่ ตัดแล้วก็เกิดใหม่ บ่ แล้วก็ขายอีก ตัดผักอันนี้มันคือคุ้มแท้ ฮะ ไผ ลงคลิปเดียว มาขอถ่ายคลิปเพิ่น เพิ่นก็ถามว่า สิถ่ายไปหาคนงานบ่จ้า ว่าซั่น บ่แม่นเด้อค่ะ ถ่ายเพื่อมาลงคลิปเรียวสร้างรายได้จากเฟซบุ๊กจ้า ไปเห็นคนไทยอยู่หม่องใดก็หาถ่ายคลิป ขอถ่ายคลิปเพิ่นทุกหม่องล่ะจ้า เพื่อสิได้มีคลิปแปลกๆ ใหม่ๆ มาลงให้เพื่อนๆ ได้เบิ่งเนาะค่ะ งานตัดผักแป้นก็เป็นงานสบายๆ เด้จ้า นั่งตัดอยู่เบิดมื้อ เบิ่งแหน่ สบายแบบชิลๆ เลยค่ะ บ่ต้องฟ้าว บ่ต้องเร่ง เฮ็ดไปเรื่อยๆ เนาะ เป็นงานรายวัน อันนี้เขาเจ้าก็ได้ค่าแรงไอ้ 90,000 วอนจ้า ตีเป็นเงินไทยก็ 2,000 บาทพุ้นเด้อ เฮ็ดงานแบบสบายๆ ไปเรื่อยๆ เฒ่าแก่เพิ่นก็ใจดีจ้า บ่ได้มาบอกให้ฟ้าวเร่งฟ้าวเฮ็ดคือเฒ่าแก่คนอื่นเนาะ โอ้ ใกล้สิแล้วล่ะตัวนี้ เฮาสุดท้ายบ่ บ่ คุ้มค่าเด้เนาะ ผักอันนี้เนาะ ตัดแล้วก็ขึ้นใหม่ ขึ้นใหม่